హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. ఈరోజైతే నేను కెమెరాలో ఒక టిప్ అయితే చెప్పబోతున్నాను. అంటే ఇప్పుడు ఎగ్జాంపుల్ మనకి మూవీస్లో చూపిస్తుంటారు కదా, వాళ్ళని ఫోకస్ చేసి మాత్రమే బ్యాక్గ్రౌండ్ అంతా జూమ్ అవుట్ అవుతుంది. అది ఎలా తీయాలో ఇప్పుడు నేను చెప్తాను. మీరు ఏం చేయాలంటే ఫస్ట్ మీరు ఏ ఆబ్జెక్ట్ అయితే అలా తీయాలనుకుంటున్నారో దాన్ని ఫోకస్ చేసి మనం స్లోగా బ్యాక్ వెళ్తూ దాన్ని మన జూమ్ ఇన్ చేస్తూ ఉండాలి. జూమ్ ఇన్ చేస్తున్నట్లయితే మనకేమవుతుందంటే ఆ ఆబ్జెక్ట్ అక్కడనే ఉంటుంది, బ్యాక్గ్రౌండ్ జూమ్ అవుతుంది అనమాట. మీరు చూసుకున్నట్లయితే ఇక్కడ బ్యాక్గ్రౌండ్ అయితే జూమ్ అవుతుంది, చూసారా ఫ్రెండ్స్. మనం ఇలా అయితే నేను చెప్పినట్లు కనుక మీరు చేస్తే మీకు ఫైనల్ అవుట్పుట్ అయితే ఇలా వస్తుంది. ఇలాంటి మరిన్ని వీడియోస్ కోసం నన్ను లైక్ చేయండి, ఇన్స్టాగ్రామ్లో ఫాలో కావండి.